สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีสู่ผู้สู่คนเด้อเนาะ สวัสดียามแลงๆ พี่น้องเอ้ย กะมื้อนี้เฮาสิพากันตำส้มกินยามแลงเนาะพี่น้อง ตำส้มให้คนมาหลิ้นเฮือนกำเนาะพี่น้อง สิตำข้าวปุ้นพี่น้อง ตำข้าวปุ้นกินเนาะ ปีใหม่สิตำพี่น้อง ข้าวปุ้น ถือมาแต่นอกหว่างแลงนี่พี่น้อง ออกไปนอกเนาะ แม่น้องอันซื้อไว้ แล้วลาวบ่ได้เข้ามาตำหั้นนะ แล้วก็เลยให้น้องอันเข้ามา เอาเข้ามา ก็เลยสิตำพี่น้อง ตำกินยามแลงพี่น้องเอ้ย ยามดึกๆ เนาะ ปีใหม่สิเป็นคนตำ สบายดี สบายดีพี่น้อง ปีใหม่กลับมาตั้งแต่ไทยแล้วเด้อพี่น้อง กลับมาได้สองมื้อแล้วบ่ มื้อวานนี้กับมื้อนี้ สองมื้อแล้วพี่น้อง กลับมาได้สองมื้อแล้วพี่น้อง กลับมากับอันพี่จอนนี่ก็มาเนาะพี่น้อง มาเดี๋ยวก็สิกลับหั้นแหละ มาจักมื้อพี่จอนนี่สิ พี่จอนนี่มาสามมื้อเนาะพี่น้อง สามมื้อ สามมื้อก็กลับ มื้อนี้ก็มื้อที่สอง มื้ออื่นมื้อที่สาม มื้อที่สี่กลับ เออ มื้อที่สี่ก็น่าจะกลับตอนเช้าแม่นบ่ เพราะว่ามันจั่ง จั่งสิทันเครื่องอะนะ ต้องใส่พริกหลายเด้อพี่น้อง เพราะว่าอันน่ะ ของมันหลาย ข้าวปุ้นมันหลาย ข้าวปุ้นหลาย สิใส่บักหุ่งนำอีก บักหุ่งเฮาใส่ส่ำหนึ่งก็ได้ เพราะว่ามันสิ เด้ ใส่บ่ทันได้ เสียดาย ใส่เบิดเลย ตำอันนี้มันต้องน้ำหลายๆ เนาะ ตำข้าวปุ้น แม่น ตำ ไปแช่น้ำอันนั้นบ่เนาะ เฮ็ดน้ำมะขามบ่ แช่ โอ้ เด้ เฮ็ดได้เนาะ เพราะว่ามันจั่ง เส้นมันจั่งบ่อืดพี่น้อง มันเหมาะใส่น้ำมะขาม คันใส่แต่มะนาว มันน้ำบ่หลายหั้นนะ ตำข้าวปุ้น คันเฮาอยากให้น้ำหลาย เฮาต้องแช่น้ำมะขาม หรือว่าเอาน้ำต้มธรรมดาใส่ก็ได้ แม่น เอาเผ็ดอยู่บ่ ส่ำนี้แหละ พอดีละ ตรงกลางเนาะ กินส้มตอนดึกพี่น้อง คนมาเฮือนกำมื้อนี้หลายเด้ เหลือ บ้านนี้บ่มีคน แต่ละมื้อก็ยังบ่หลายปานใด มื้อหลายมื้อบ่หั้นแหละพี่น้องเอ้ย เฮือนกำก็ เขาเจ้าก็มื้อมามื้อบ่มา มื้อนี้คืนที่ห้าที่หกแล้วบ่ ที่ห้าที่หกแล้ว แม่น ใกล้สิได้ปลดแล้วเด้พี่น้อง เจ็ดมื้อบ่ บอบบี้สิปลด เก้ามื้อ มื้อแลงคืนที่หกพี่น้อง ยังเฮิงอยู่ซะ โอ้ บอบบี้อยู่เฮิง สามสี่คืน อยู่เฮิงอะดิ อยู่เฮิงแหละมันก็จั่งแบบ ดี ดี เพิ่นว่าตามผู้ กำก็ทรมานเนาะ ฮ้อนเป็นฮ้อนเลย เว้าง่ายๆ ซะ มันฮ้อนหั้นนะพี่น้อง มันก็ทรมานหั้นแหละ เฮาต้องอาบน้ำฮ้อน กินน้ำอุ่น อยู่ไฟ โอ้ย เข้าใจได้เป็นหยังผู้เฒ่าเพิ่นเอิ้นว่าอยู่กำ มันฮ้อน เออ มันฮ้อน มันฮ้อน อยู่กำ เออ แบบกรรมเวรหั้นนะ เวรกรรมจั่งซี้ ฮ้อนอีหลีเด้ ข่อยขะย้อนข่อยย่างไกลไปไกลมาเนี่ยซื่อๆ ยังฮ้อน บอบบี้แฮงนอน แล้วก็เอาผ้าห่มคลุม บางเทื่ออาบน้ำแล้วให้มัน อยู่ไทยหั้นสบายเนาะ อยู่ฝั่งไทยหั้นนะ เพิ่นว่าคันไปออกอยู่โรงพยาบาลก็บ่ได้อยู่กำคนภาคอีสาน แต่ว่ามันก็มีส่วนน้อยพี่น้องที่บางเทื่อเพิ่นบ่ได้ออกอยู่โรงพยาบาล แต่ก็คือสิบ่มีแหละพี่น้อง สมัยนี้บ่มีเลยแหละ น้อยเปอร์เซ็นต์หนึ่งเนี่ย บ่จัก 1 เปอร์เซ็นต์จักถึงหรือบ่ คนที่ออกเองหรือบ่กับแบบบ่ ออกก่อนเนาะ สิว่าอยู่กำหั้นนะพี่น้อง มันน้อย เห็นคนไทยเขาเจ้าแบบ คือว่าเขานัดหมอว่ามื้อสิออกลูกมื้อนี้ เขาก็ไปโลด การแพทย์เพิ่นพัฒนาไปไกลเนาะ เพิ่นมีเครื่องอบ เครื่องอิหยัง บ่หาแต่ต้องมาอันนั้น อยู่กำอยู่ไฟ คันบอบบี้ไปออกอยู่ไทยนี่ ก็บ่ได้อยู่คือกันแหล้วข้อยว่า ก็สิได้ บ่ได้อยู่ คลอดแล้วก็ ก็บ่ได้คาร่ำเท่าบ้านเฮานะ น้ำตาลเด้อพี่น้อง เป็น งนัว ได้อยู่บ่ ธรรมดา เห็นเขากินแน่นั่น โอ้ย อยากกลืนน้ำลายนำ เห็นเขากินในคลิป กินข้าวปุ้นพี่น้อง อันนี้น้ำกระเทียมดอง ปกติก็บ่ได้ใส่ดอก แต่ว่าข้อยใส่ ไปใส่รัด พี่น้องเอ้ย น้ำลายคักขนาด ข้าวปุ้นเฮาจักโลเด้อ จักกะ โลเดียว โลหนึ่ง นี่ใส่เครื่องหลายจ้ะซะ จากบักหุ่งหั่นเด้ 2 โล ข้าวปุ้น 2 โล ปีใหม่ไปเที่ยวกรุงเทพฯ 2 อาทิตย์บ่ สาม 3 อาทิตย์ เป็นจั่งใด๋ ไปเที่ยวรอบนี้ กะม่วนพี่น้อง ม่วนเด้ ไปจังหวัดน่าน ไปกินสตรอเบอรี่ แล้วกะกินสตรอเบอรี่ ไปหั้นไปนี่กะม่วน กะไคกว่าเฮาอยู่เฮือนซื่อๆ บางเทื่อเฮาแบบว่า ปีละเทื่อเด้ เฮาไปมันกะ เฮาอยู่เฮือนซื่อๆ มันกะน่าเบื่อหั้นนะพี่น้อง บัดเฮาไปได้ออกไปเห็นสิ่งใหม่ๆ มันสิเฮ็ดให้เฮาแบบว่า อันนั้นนะ เห็น เขาว่าการเที่ยวมันดี มันได้เห็นให้เฮาเห็นนั่นเห็นนี่ แม่นแหละ คนที่เขาไปเที่ยวบ่อยๆ เขาแบบ บางคนเขาต่างประเทศนะพี่น้อง เขามีเงินไปเที่ยว ป๊า เขาได้ไปเห็นนั่นหลายๆ เห็นหลายๆ ประเทศหั้นนะ หลายๆ มุม หลายๆ อย่าง คือสิแบบ แบบว่า เขาคือสิเป็นคนแบบ ฉลาด คือสิว่าจะไดหั้นนะพี่น้อง แบบว่า แบบบ่เชิงว่าฉลาดดอก ว่าได้เห็นอิหยังใหม่ๆ หั้นนะเนาะ มันได้เห็นอิหยังใหม่ๆ มันดีเด้พี่น้อง แบบเฮาก็สิได้ฮู้ว่าคนเฮาแบบมีหลายๆ มุมหั้นนะ เฮาบ่ได้อยู่แต่กับสิ่งเดิมๆ การออกไปเที่ยวดี แต่ว่าปัญหาอย่างเดียวก็คือค่าใช้จ่ายหั้นแหละพี่น้อง แม่น รัด กระถุงอันนั้นใส่ว่าใส่รัดไปนะ ไปถอข้าวปุ้น พี่น้องเอ้ย จักน้ำหยังต่อน้ำหยัง เป็นตำข้าวปุ้นที่แซ่บที่สุด แซ่บดีล่ะ หยอกด้วยว่าถาผักก็เป็นหยัง มันสิอันนี้ ตัวนี้ข้อยสิแบ่งออก เพราะว่าข้อยสิบ่ใส่ บ่ใส่อันนะ บ่ใส่บักหุ่ง เอา เออ บ่ใส่บักหุ่งนำ โอ้ย แต่อยากผักอันนั้นเนาะ ผักเป็นก้านอีหยังแหละ เว้ามาแล้วก็พี่น้องเอ้ย เดี๋ยวไว้เด้อรัด หลายแต่ เออ เอาบ่ใส่อันนั้นนำ เพราะว่าข้อยก็บ่มักใส่บักหุ่งปานใด บ่ใส่บักหุ่ง ตัวนี้ใส่บักหุ่ง บางทีมันใส่บักหุ่งก็ยังโอเคอยู่ มันกรอบดีอยู่ ข้อยซอยแต่มื้อคืนนี่ ผู้ใดพี่น้อง ว่าสิตำมื้อคืนนี่ กำลังสิตำ พอดีคนเมือเบิด ก็ได้ตำหน่อยหนึ่งกินคนเดียว พี่น้อง จุกๆ กินเบิดเทื่อน เบิดทุกคน คนหลายเด้อพี่น้อง เขาเจ้าพากันมานั่งหลิ้น มาหลิ้นไพ่แหน่เฮือนกำทางบ้านเฮา พี่น้องเบิ่งติ หน้าตา ครกตัวนี้ตำอิหยังก็ได้เนาะ มันใหญ่เด้ จะตำอิหยังหลายๆ นี่ได้เรื่องพี่น้อง 10 ออนุญาตซิมเด้อ คันสงกรานต์นี่ คันบ๊อบบี้เฮ็ดอันนั้นได้เนาะ ไปเฮ็ดขายอยู่หน้าบ้าน เฮ็ดของขายได้ พอได้ถ่ายคลิปเนาะพี่น้อง ปิ้งไก่เล็กๆ น้อยๆ ตำบักหุ่งขาย สงกรานต์กะ ชิมไหม ขายดีเด้ เอาเลย โอ้โห จะดูน่ากินขนาด ใส่อันนี้แล้ว วิเนเกอร์แล้วยัง ใส่แล้ว ที่ใส่เพื่อป้องกันตัวเอง ห้ามไม่ให้กินอะไรอีก เรียบร้อยเนาะ อันซิม เรื่องที่ซิม อ่ะ ถือ แป๊บนึง สวัสดีค่ะ อ่ะ พี่เป็นตากล้องให้น้องอัน เตรียมตัวนอนแล้ว เขายังตำข้าวปุ้นกันอยู่เลย เดี๋ยวน้องอันสิชิม โอ้โห แต่ดูน่ากินมากเลยอะ ขาดยัง ชิมอีก มันอันนั้นบ่ ติดหวานบ่ ปลาแดกบ่ แป๊บนึง ปลาแดกก็ได้ หรือว่าน้ำปลาบ่ ใส่อยู่ ข้อยคิดว่าน้ำปลา เออ น้ำปลา แบบมันนัวแบบโดดๆ เนาะ บ่มีความเค็ม บ่เถื่อนบ่จ้านพี่น้องเอ้ย น้ำปลาขวดเดียว ตัวนี้น่าจะพอดี เพราะว่ามันได้เลย ไป เรียบร้อย เดี๋ยวเฮา จักหน่อยเฮารอพักแล้วเฮาสิ ตักถาดก็ได้ ใส่ถาด กระปุก เทหรือบ่ บ่ เพราะว่าเฮาใส่หลายถาดเด้ ใส่จานน้ำอีกจานหนึ่ง พอก่อน เพราะว่ามันสิบด แม่นแหละ มันสิบ่ทั่วกัน ตอนนี้เอาจานมาให้นะ เออ พอละ ไปอีกจานหนึ่ง คนบ่ได้หรอก เดี๋ยวยังมีมื้อ แม่นบ่ มากินบ่ได้ มากินบ่ได้บ่ แต่วงไฟนะ กับเด็กน้อย เด็กน้อยได้แฮง เขาแฮงมากินเนาะ เด็กน้อยแล้วก็พวกเฮานี่แหละ กิน ส่วนสาวตีบสาวอามาอยู่ได้ แต่เพิ่นบ่ได้มา เขาเจ้าบ่ได้มา บางแดง ส่วนเพิ่นมาตำข้าวปุ้นคือ เดี๋ยวเฮาถ้าเอาผักก่อนเด้อพี่น้อง กับอันนี้เนาะ ตำข้าวปุ้นเด้อ เอาไว้มาในแม่บุญ พวกวัยรุ่นมาพี่ เอาตัวใหญ่ เอาจานใหญ่มา รัด เอามานั่งกินพี่ มาสินั่งกินใส่บาบัดนี้ นี่พี่น้อง คนมาเฮือนกำเนาะ บรรยากาศ กันสิลูกกินแต่ข้าวปุ้น ทางกันพากันนั่งอันนั้น นี่ปรุงใส่ตั้ง วงไฟพี่น้อง ปรุงใส่ใส่ บ่เดินไป กูกินกับไป เดี๋ยวพวกว่าเดือดเลือก เอากินตัวนี้บ่ เดี๋ยวขอทุกคนมานั่งกินน้ำ อันนี้เขาจะ อันนี้เขาจะ เบรกแล้วบ่นี่ วันนี้ จังหวะวงไฟเด้อ กินบ่พี่ เบรกเลยเนาะนี่ เออ เออ เราเบรกก่อน เออ เบรกก่อน เบรกก่อน กินก่อน เบรกบ้ง เอานี่ เอาไปอีกนี่ เอาไปวาง เอาพี่น้า เอาไปเรื่องน้องอันนั้น พ่อบ่ได้ไปกินข้างนอกเลย พ่อบ่ได้ เอา โอเค โอ้ย ใช่ยัง โอ้ เด็กก็สิกินเดี๋ยวว่าเว้ย เอาเข้ามา เอาละครับ พี่น้อง จวดๆ มื้อนี้ ขัดจังหวะวงไพ่ เติมพลังก่อนเด้ เฮาจังสิได้อยู่เดิก ๆ เอาหัวแดงเอาเด้อ พี่น้องเบิดเด้อ จ้า พี่น้องทางนั้น เติมกันอยู่บ่ ยับเอา เหนาพร้อมเนี่ย จะได้ อุ้ย เสียบหมูคือเหมือนกันเนาะ ปอก็บ่มาจักเทื่อเนาะ มื้อนี้ตำข้าวปุ้นพาบ่มา วานนี้มันมาอยู่ อาหารจะไม่นักเด็กอยู่ครับ โอ้ย พี่น้อง ผมถาม ร้านไหน โอ้ย แต่บักอะไร อินบักอะไร ทางนี้กับบ๊อบปี้อยู่กัน แต่บักข้าวปานนั่นแหละ บ๊อบบี้อยู่กำได้ 6 มื้อแล้วเนาะแม่เนาะ 6 มื้อนี้ แซ่บอยู่บ่ล่ะ แซ่บอยู่บ่ แซ่บ แซ่บ เออ มันจะเผ็ดจังหน่อย อยากเผ็ดจังหน่อย เผ็ดได้เป็นช่วง ตื่นเลย ไปหาไปนั่งกินอยู่เพิ่นก็ได้ บรรยากาศเฮือนกำ เฮือนกำบ๊อบบี้พี่น้อง นอนบ่ครับบ๊อบ หลับบ่นี่ เดี๋ยวละ กินนมอิ่มแล้วก็หลับ ปลา เดี๋ยวกำลังสินอน จังสินอน นอนแล้ว หาวเลย เอ้ย นอนเลยพี่น้อง คนนอน อัด อัด เอาไว้ หามึงเอ้ย เสียบหมูเต็มกระปุกอยู่ เออ ฮ้อนอยู่บ่ ฮ้อนอยู่เนาะพี่น้อง อยู่ตะลึง อันนี้หม้อต้มน้ำ ต้มน้ำมะขามได้นี่พี่น้อง เดี๋ยวกับบ๊อบบี้ก็ตักกินเนาะพี่น้อง แม่แบ่งมาพี่นำเด้อ เบิ่งสิมากินอยู่พี่พี่น้อง แม่บ่เอาหลายดอก เออ บ่เอาหลายดอก มันบ่กรอบเนาะ บ่กรอบเด้อเจ๊เด้ มันอยากมัน ยังมันอยู่ เอากินนู่นเดี๋ยวบ่ แบบ ความเส้นยาวพี่น้อง บัดนี้น่ะมีแต่หม้อเนาะ ไม่มีผู้ปากผู้เว้าเนาะ ตำอีกรอบหนึ่ง จักไปใส่อะไร ยับอยู่เป็นหน่วย รอบเด้อ อยากกินข้าวเอ้ยกูเอากินข้าว พี่เด้อ พี่เด้อ ยังพี่เด้อทางไหน เขาจังหวะวงไพ่เลยวะ ขอบคุณมาก มาดิรัด อิ่มแล้วบ่รัด เฮ็ดบ่สารวัตร ฮะ อยู่เฮ็ดบ่เจ้า โอ้ย พอดี บ่ได้เผ็ดแห้งบ่ได้ น้ำเย็นอยู่ในเฮือน เขาไปกดกินรถอะ เดี๋ยวมาเลยดิ น้ำเย็นอยู่ได้ ยังเข้าไปกด เอ้ย กดมาเลย ไปที่ไหนจำได้ไหม เนาะ แม่เราบอก ก็เลยเรียกว่าบ่กินก่อน เดี๋ยวมันจะเลยเนี่ย เออ ไม่จับ เอาเขาอะ ไปกินน้ำป่ะ ไปเลยเด้อ ไป โอ้ย ถ้าว่าจะรู้ก็จะเลย ใส่รถจอด รถจักรของรถ อะไรเสร็จมือ โอ้ เสร็จจะได้ผมจะได้กินตำ ม่วนจะเหลือเลย ไปพี่น้องเอ้ย สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเนาะ บรรยากาศงานเพื่อนกำบอบบี้ก็สิประมาณนี้ คนก็หลายเติบพี่น้อง ตำข้าวปุ้นกินยามแลงๆ ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อพี่น้อง สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเนาะ ขอกล่าวคำว่าสบายดีพี่น้อง บาย